Hello guys, কিতা কররা সবে? আশা করি আপনারা হকল খুব বেশি ভালা আছো। গাইস, আজকুর ভিডিওত আমরা কথাবার্তা করমু আমরার সিলেটি আঞ্চলিক নাটকর এক অন্যতম জনপ্রিয় অভিনেতা মনাই মিয়া সম্পর্কে। গাইস, মনাই মিয়া অইলা সিলেটি আঞ্চলিক নাটকর এক জনপ্রিয় মুখ। উনার দর্শকরা উনারে আদর করি নাম দিছইন মনাই মিয়া, আর সবে তানে মনাই মিয়া নামে চিনইন। আজকুর ভিডিওত আমরা মনাই মিয়ার ব্যক্তিগত জীবন সম্পর্কে কিছু জানা অজানা তথ্য জানার চেষ্টা করমু। যেমন মনো করউক্কা, বাড়ি, গাড়ি, টেকা পয়সা, যত কিছু আছে আমরা সব কিছু জানার চেষ্টা করমু। তো আশা করি আপনারা লগে থাকবা ভিডিওর লাস্ট পর্যন্ত। তো গাইস, চলউক্কা আমরা পইলা মনাই মিয়ার রিয়েল নামটা জানিলাই। গাইস, উনার দর্শকরা বা আমরা সবে উনারে মনাই মিয়া নামে চিনি, কিন্তু উনার রিয়েল নাম অইলো গিয়া মেহদি খান ফাহিম। উনার এই নামে একটা ফেসবুক আইডি আছে, আপনারা গিয়া সার্চ করি চাইলে দেখতে পারবা। গাইস, মেহদি খান ফাহিমর নাটকর যাত্রা শুরু অয় কটাই মিয়ার ব্যক্তিগত ইউটিউব চ্যানেল ঈশা মিডিয়ার থাকিয়া। তাইন এখন পর্যন্ত খুবই কম নাটক করছইন, কিন্তু তার বাদেও তান ফ্যান ফলোয়ার্স খুব বেশি। তান জনপ্রিয়তা দুইটা জাগাত খুব বেশি, একটা অইলো বাংলাদেশ সিলেট, আর আরেকটা জাগা অইলো গিয়া ভারতর আসাম। এই দুইটা জাগাত থাকি সিলেটি নাটক খুব বেশি দেখা অয়, আর এই দুইটা জাগাত সিলেটি অভিনেতা অকলর জনপ্রিয়তা খুব বেশি। গাইস, মেহদি খান ফাহিম লেখাপড়া করেছেন 12 পর্যন্ত, আর উনার বর্তমান বয়স হলো 25 বছর। গাইস, মেহদি খান ফাহিমর নাটকর যাত্রা শুরু অয় কটাই মিয়ার আত ধরিয়া। গাইস, মেহদি খান ফাহিম সিলেটের মদনমোহন কলেজে লেখাপড়া করছইন তাইন। গাইস, মনাই মিয়ার পয়লা যেকটা নাটক আছলো, ইগুর নাম আছলো গিয়া বশির আলী। তাইন অগু দিয়া শুরু করছলা নাটক বানানি, আর বর্তমানে আল্লায় দিলে তাইন অনেক অনেক বেশি নাটক বানাইতরা। অনেক অনেক ইউটিউব চ্যানেলো আমরা দেখতে পাইয়ার। গাইস, মেহদি খান ফাহিম ওরফে মনাই মিয়া সম্পর্কে অনেকে ধারণা করতরা যে তাইন খুবই প্রতিভার অধিকারী একজন মানুষ, কারণ তাইন খুব কম সময়ে নাটক করিয়া বেশি মানষর গেছে তাইন গিয়া পৌঁছি গেছইন, আর বেশি মানষর দিলর গেছে তাইন জাগা করিলাইছইন। তো গাইস, এবার আউক্কা আমরা জানিলাই যে মেহদি খান ফাহিমে বিয়া শাদি করছইন নি। তো গাইস, ইগুর আনসারও আমি কইমু মেহদি খান ফাহিমে তাইন বিয়া শাদি করছইন না, ইলা কুনু তথ্য পাওয়া গেছে না। তবে একটা তথ্য পাওয়া গেছে, তাইন বর্তমানে রিলেশনশিপো আছইন। তো গাইস, মেহদি খান ফাহিম ওরফে মনাই মিয়ারে আপনার কিলা লাগে উনার নাটক দেখতে, অবশ্যই কমেন্ট করি জানাইবা। তো গাইস, এবার আউক্কা আমরা আপনারার অত সময় থাকি যেতার লাগি ওয়েট করলা, অগুর আমরা আনসার দিলাই যে মেহদি খান ফাহিমর মাসিক ইনকাম কত। তো গাইস, মেহদি খান ফাহিমর মাসিক ইনকাম অইলো গিয়া 20 থাকি 25 হাজার টেকা। তাইন অনেকগুলা ইউটিউব চ্যানেলো নাটক করইন, আর অতার লাগি তানে অতগুলা টেকা দেওয়া অয়। তো প্রিয় বন্ধুরা, মেহদি খান ফাহিম সম্পর্কে আইজকুর আমরার লাইফস্টাইল ভিডিও একটা কিলা লাগলো অবশ্যই কমেন্ট করি জানাইবা। আর এই ভিডিওতে দেওয়া সমস্ত তথ্য আমরা সোশ্যাল মিডিয়া থাকি পাওয়া তথ্য আপনারারে দিছি, তো কুনু তথ্যরে আপনারা সিরিয়াসলি নিবা না। চ্যানেলো নয়া অইলে সাবস্ক্রাইব করবা, ভিডিও ভালা লাগলে লাইক করবা। আর আইজকুর লাগি অতটুকু, ধন্যবাদ।